আমার দৃঢ় বিশ্বাস মারা অইছে তাইরে। আপনার মেয়ে মারা অইছে? মারছে তাইরে। এটা কি ঘটনা? আপনারে পয়লা ফোনটা কে দিছে? ওসিয়ে। থানা থাকি ফোন দেওয়া অইছে? থানা থাকি ফোন দিছে। 11:30টার সময় ফোন দিছে আমারে। জি। ও থানার থাকি। জি। আমার মোবাইলো দিছে ফোন। জি। দিয়া কইছে, "আপনার মেয়ে আত্মহত্যা করছে।" জি। ওই আমি খবর পাইছি। কোন জায়গায় আত্মহত্যা করছে? কইছে হোটেলো করছে আত্মহত্যা। কোন হোটেল? শাপলা হোটেলো। দক্ষিণ সুরমাতে শাপলা হোটেল। হ্যাঁ। পরে আপনারা আইছেন? ও আমি একলা আইছি প্রথম। আচ্ছা, আচ্ছা। এরসাদে তাইর বাপরে ফোন দিছি, দিয়া কইছি, ইয়া, তাই বুলে মারা গেছে। ও তাইর বাপ আইছে। আমরা থানাত গেছি, অন দেখি সত্যি। হয় দেখি মরা লাশ গাড়িত। ফুফু লাগো? জি। আচ্ছা, আপনার ভাইজি কতদিন আগে নাই অইছে? অত সপ্তাহ 10 দিন অইবো। সপ্তাহ 10 দিন আগে? জি। নাই অইছে? নাই অইছে। এবারে নুকা 3 দিন আগে ফোন দিছে তার বাপের টাইন, কইছে আমারে ইলা ইলা তারা বন্দি করি রাখছে, জহিরে কইছিল বিয়া করতাম, বিয়া করতাম না, আমার অত্যাচারি করে, আমারে বাঁচাও। ওই কথা কইতে আর ফোন কাটি নিছি গে। জহির নামে ছেলের লগে তাইন পলাইয়া আইছে। ওই, ওই। আসলে ইনো ফুফু আছইন, মা আছইন, দেখতা পাররা আসলে। স্বজন হারানির বাবা সুস্থ বিচার চাই। বিচার চাই না। জি, ইলা ফোনে মারতে যেমনে ফুরিও আইন আর ওলা ফুয়াইন্তে চরহন্ত করুন না, না সুস্থ বিচার চাই। বিয়া করছে না দেখি মেয়ে মোটাগা মারছে উঠছে, অত্যাচারি দরবার লাগিয়ে মারিয়া তো রাখছে। হোটেলো মারিয়া রাখা। যে উড়ে হোটেলো মারিয়া রাখি দিছে। আজকে আপনারা খবর পাইছেন? আজকে থানায় ফোন দিছে। বিয়া দিছিলাম আজ থেকে 1.5 বছর আগে। পরে জহুর লগে কিবা কিবা সম্পর্ক কইরা মেয়েটা তার লগে মাত কথা মাতে। পরে আমি জহুররে একদিন ফোন দিলাম, "বাবা, তুমি আমার মেয়েরে ফোন দিও না, আমার মেয়েটা বিয়া দিলাইছি রে বাবা, তুমি ফোন দিও না।" পরে বাধ্য অইয়া ফোন দেয় বারে বার। পরে হঠাৎ করে জহিরুলের মালিক খলিল করে নাম, সেও বলছে, "আমরা জহিরুলের টাইন বিয়া দিলাই, জহিরুলের টাইন বিয়া দিলাইলে খুব ভালো অইবো। তো তোমার মেয়েরে আমি বিদেশ পাঠাই দিমু।" বললাম, "না, আমার মেয়েরে বিদেশে দেওয়াটা লাগতো না, আমার মেয়ে ভিক্ষে করিলে আমি পালমু।" সে মানতে রাজি না। পরে কয়েকদিন পরে মেয়েটারে একবার হে করতে বাইক লই আইছে, আইনে বিয়ার আশ্বাস দিয়ে আনছে, বিয়া করবো করিয়া। পরে আমার মেয়ে 2 দিন পরে ফোন দিয়ে কইছে, "আব্বা, আমারে কইছে বিয়া করতো, কোনো বিয়া করতে চায় না, ওখানে আমারে ভাত কাম করাইতো, আব্বু, আমি হোটেলো বন্দি, আমারে যে তুমি উদ্ধার করো।" পরে হোটেল তো আমি টাউনো তুকাই পাইছি না, আমি এবং শাপলা হোটেলো জিগাইলাম, শাপলা হোটেলের মালিক অস্বীকার দিছে, কইছে, "না, তোমার কোনো মেয়ে আইছে না।" পরে আজকে থানায় আমারে বিকাল 10টার সময় ফোন দিয়ে কইলো, "তোমার মেয়ে মারা গেছে।" অখন আমার মেয়ে আত্মহত্যা করছে, থানায় কইছে আত্মহত্যা করছে, ফাঁস ফেনে লটকাইল। তে আত্মহত্যা যে করছে আমার মেয়ে, মাইরে লটকান অইছে না থানায়, কিভাবে বুঝলো আমার মেয়ে আত্মহত্যা করছে? এবং তো গার্জিয়ান হিসাবে আমারে কইতে পারলো, "তোমার মেয়ে তো ঝুলন্ত অবস্থা আছলো।" কিন্তু ওটার যে বাদ ব্যবসা হয়, তা না হয় জানে। কিন্তু আমার মেয়ের আমি ইচ্ছে সুস্থ বিচার চাই, এই তিনজন মানুষের আমি বিচার চাই। তার বাড়ি সুনামগঞ্জ, হোটেলের ম্যানেজার হে জহিরুল, আর হোটেলের মালিক অইলো খলিল। এই হোটেল অনেক দিন ধরে বাদ ব্যবসা হয়। এই ছেলের লগে আপনারা যোগাযোগ করছেন নি? এই ছেলের আমরা ফোন দিছি, ফোন বন্ধ।